హలో అండి. మార్నింగ్ అంతా పని చేసి అలసిపోయి కాసేపు రిలాక్స్ అయిన తర్వాత అలా ఈవినింగ్ టైంలో కాసేపు టెర్రస్ పైకి ఎక్కేసరికి అయితే అందమైన ప్రకృతి అనేది ఇలాగా దర్శనం ఇచ్చిందండి. చాలా చాలా బాగుంది. ఇది మా టెర్రస్ పై నుంచి మా చుట్టూ తీసిన ప్రకృతి అనమాట. మీలో ఎంతమంది ఇలాగా న్యాచురల్ లవర్స్ ఉన్నారనేది అయితే కామెంట్ చేయండి. అప్పుడప్పుడు ఇటువంటి వాతావరణం అనేది మనిషికున్న అలసటను అయితే దూరం చేస్తూ ఉంటుంది కాబట్టి మీరు కూడా ఎంజాయ్ చేయండి. ఓకే, థ్యాంక్ యూ.